여기 머리 위를 아찔하게 비행기가 지나가고 있는 장소가 있어. 이곳은 바로 프린세스 줄리아나 국제공항이야. 이 공항은 마오 해변과 인접해 있어 대형 여객기가 해변 바로 위로 아주 낮게 지나가는 독특한 광경을 목격할 수 있다고 해. 이 공항의 활주로 길이는 약 2200에서 2433m로 대형 항공기가 이착륙하기에 비교적 짧은 편이기 때문에 항공기가 해변을 지날 때 20-30m의 아주 낮은 높이로 지나갈 수밖에 없다고 해. 이로 인해 세계에서 가장 위험한 공항 중 하나로도 꼽히지만 동시에 항공 덕후들이 인생샷을 남길 수 있는 명소로도 유명해졌어. 너희들이라면 이곳에서 인생샷 남길 수 있겠어?